밤에 기침이 멈추지 않아 잠을 설치고 아침엔 목이 쉬어있는 그 경험, 단순히 감기일까요? 아니면 더 큰 문제가 있는 것일까요? 사실 마른 기침은 다양한 원인으로 인해 발생할 수 있습니다. 오늘은 그 원인들, 그리고 이를 효과적으로 해결하고 예방하는 방법에 대해 하나하나 알아보겠습니다. 영상을 끝까지 보신다면 가을철 마른 기침으로 고생하지 않으셔도 될 겁니다. 구독, 좋아요, 알림 설정을 하시면 생활에 도움이 되는 건강 정보를 빠르게 만나보실 수 있습니다. 오해 하나, 건조한 기침은 단순한 감기 증상이다. 가을에 기침이 나면 대부분 사람들은 아, 감기에 걸렸나 보네 라고 생각하실 겁니다. 하지만 모든 기침이 감기 때문인 것은 아닙니다. 실제로 가을철 기침은 대기 중 습도가 급격히 낮아지면서 호흡기 점막이 건조해지고 자극을 받아 발생하는 경우가 많습니다. 단순한 감기나 바이러스 때문이 아닌 건조한 공기가 원인인 경우가 훨씬 많습니다. 특히 나이가 들면서 기도 점막이 더 민감해지기 때문에 나이가 들수록 더 자주 마른 기침을 경험할 수 있습니다. 오해 둘, 기침이 나면 무조건 약을 먹어야 한다. 기침이 나면 바로 약을 찾는 분들이 많습니다. 기침을 멈추는 것이 급선무라고 생각하는 건데요. 사실 약에만 의존할 필요는 없습니다. 특히 가을철 건조한 기침은 근본적인 원인을 해결하지 않으면 약을 먹어도 다시 돌아오게 마련입니다. 예를 들어 가습기를 통해 실내 습도를 유지하거나 물을 자주 마시는 등의 생활 습관을 통해서 기침을 완화시킬 수 있습니다. 약물은 최후의 방법일 뿐, 몸이 필요로 하는 것은 기도 점막을 촉촉하게 유지하는 것이죠. 오해 셋, 마른 기침은 그냥 참아도 된다. 기침이 심하지 않다고 해서 방치해도 된다는 생각. 이건 큰 오해입니다. 마른 기침은 단순히 귀찮은 증상이 아니라 호흡기에 실제로 문제가 있다는 신호일 수 있습니다. 건조한 기침이 오랫동안 지속되면 기도에 염증이 생길 수도 있고 장기적으로는 천식이나 만성 기관지염으로 이어질 수도 있습니다. 기침이 일주일 이상 지속된다면 반드시 원인을 파악하고 적절한 조치를 취해야 합니다. 오해 넷, 가습기만 틀면 기침이 멈춘다. 가습기는 실내 공기를 촉촉하게 유지하는 데 도움이 되지만 모든 기침을 해결할 수 있는 것은 아닙니다. 특히 알레르기나 천식 같은 질환이 기침의 원인일 때는 가습기만으로는 해결되지 않습니다. 이 경우 적절한 공기청정기 사용, 그리고 알레르기 유발 물질을 제거하는 것이 필요합니다. 오해 다섯, 목을 촉촉하게 유지하면 기침이 멈춘다. 물을 자주 마시거나 차를 마시는 것이 기침을 줄이는 데 도움이 되기는 하지만 이것만으로 기침을 완전히 멈추게 하기는 어렵습니다. 근본적으로 기침을 유발하는 자극이나 원인을 제거해야 기침이 완화될 수 있습니다. 마른 기침의 주요 원인 1. 건조한 공기. 가을철에는 습도가 낮아지면서 공기가 건조해집니다. 건조한 공기는 호흡기 점막을 자극하고 목이 따끔거리며 마른 기침을 유발할 수 있습니다. 특히 실내 난방을 틀면 공기가 더욱 건조해지기 때문에 이로 인한 기침이 자주 발생합니다. 2. 알레르기성 비염. 알레르기성 비염은 가을철의 대표적인 마른 기침 원인입니다. 특히 꽃가루, 진먼지 진드기, 곰팡이 등이 알레르기 증상을 악화시킵니다. 알레르기성 비염이 원인인 경우 기침 외에도 재채기, 코막힘, 콧물 등의 증상이 동반됩니다. 3. 감기와 독감. 가을철 감기와 독감은 매우 흔한데 이로 인해 마른 기침이 발생할 수 있습니다. 감기나 독감이 나아지면서 기침이 계속 남아있는 경우도 있으며 이때는 호흡기 점막이 아직 회복되지 않았기 때문일 수 있습니다. 4. 역류성 식도염. 위산이 식도로 역류하면서 목을 자극해 마른 기침이 발생할 수 있습니다. 역류성 식도염이 원인인 경우 특히 누워있을 때나 식사 후에 기침이 심해집니다. 속쓰림, 가슴 통증 같은 증상도 함께 나타날 수 있습니다. 5. 천식. 천식은 기도가 좁아지면서 기침을 유발하는 질환입니다. 천식이 있는 경우 특히 찬바람이나 건조한 공기가 기도를 자극하여 기침을 악화시킵니다. 천식 기침은 밤에 더 심해지는 경향이 있으며 숨 가쁨과 쌕쌕거림이 동반될 수 있습니다. 6. 폐질환. 폐질환은 장기적으로 기침을 유발할 수 있습니다. 만성 폐쇄성 폐질환, 폐암, 결핵 등의 질환은 기침 외에도 호흡곤란, 체중 감소, 피로 등을 동반합니다. 이러한 증상이 있다면 즉시 병원을 방문하여 진단을 받아야 합니다. 마른 기침 예방 및 관리법. 1. 실내 공기 관리. 건조한 공기는 마른 기침의 주된 원인입니다. 실내 습도를 적정 수준인 40에서 60%로 유지하기 위해 가습기를 사용하는 것이 좋습니다. 하지만 과도한 습도는 곰팡이와 진드기가 번식하기 쉬운 환경을 만들 수 있기 때문에 습도를 너무 높이지 않도록 주의해야 합니다. 2. 알레르기 유발 물질 제거. 알레르기성 비염이 있는 경우 집 먼지 진드기나 꽃가루, 곰팡이 등의 알레르기 유발 물질을 제거하는 것이 중요합니다.
침구류를 주기적으로 세탁하고 환기를 통해 실내 공기를 신선하게 유지하는 것도 도움이 됩니다. 특히 실내 청소 시 공기 중에 먼지가 퍼지지 않도록 주의해야 합니다. 3. 따뜻한 물과 차 마시기. 마른 기침을 완화하는 데 있어서 따뜻한 물이나 차를 자주 마시는 것이 큰 도움이 됩니다. 생강차, 대추차, 꿀차와 같은 따뜻한 음료는 목을 촉촉하게 유지시켜주고 염증을 줄여 기침을 억제하는 효과가 있습니다. 또한 하루 8잔 이상의 물을 섭취해 체내 수분을 충분히 유지하는 것이 중요합니다. 4. 목도리 착용 및 마스크 사용. 찬바람이 목을 자극하지 않도록 외출할 때는 목도리나 스카프로 목을 보호하는 것이 좋습니다. 또한 먼지나 꽃가루가 많은 날에는 마스크를 착용해 알레르기 물질이 호흡기로 들어오는 것을 막아야 합니다. 마른 기침이 심각한 질환의 신호일 때 마른 기침이 장기간 지속되거나 다음과 같은 증상이 동반된다면 더 심각한 질환의 신호일 수 있습니다. 이럴 경우 즉시 병원을 방문해 진단을 받아야 합니다. 1. 피 섞인 기침. 피가 섞인 기침은 매우 위험한 신호입니다. 결핵이나 폐암 같은 심각한 폐 질환의 가능성을 암시할 수 있습니다. 2. 호흡 곤란. 기침과 함께 숨이 차거나 호흡이 어려워진다면 천식, 만성 폐쇄성 폐질환 또는 심장질환을 의심해야 합니다. 이러한 증상은 즉각적인 치료가 필요할 수 있습니다. 3. 발열 및 체중 감소. 기침과 함께 체중이 급격히 줄어들거나 발열이 지속된다면 폐렴, 결핵, 혹은 암과 같은 감염성 질환이나 종양을 의심할 수 있습니다. 이러한 경우에는 반드시 병원을 찾아야 합니다. 4. 밤에 악화되는 기침. 기침이 특히 밤에 심해진다면 천식이나 역류성 식도염이 원인일 수 있습니다. 이러한 기침은 자주 방치되기 쉽지만 정확한 진단과 치료가 필요합니다. 가을철 마른 기침은 흔한 증상이지만 그 원인은 매우 다양하며 때로는 심각한 건강 문제를 암시할 수 있습니다. 기침이 오래 지속되거나 증상이 악화될 때는 병원을 방문해 진단을 받는 것이 중요합니다. 오늘 말씀드린 다양한 원인과 예방 방법을 통해 건강한 가을을 보내시길 바랍니다. 기침은 단순한 증상이 아니라 신체가 보내는 중요한 신호일 수 있습니다. 오늘 영상이 도움이 되셨다면 주변의 소중한 분들과 건강한 생활을 함께 이어나갈 수 있게 영상을 공유해 주세요. 구독과 좋아요, 알림 설정을 하시면 다음번에도 유익한 건강 정보를 받아보실 수 있습니다. 오늘도 건강하고 행복한 하루 보내세요.